ฮอดป่าแล้วพี่น้อง หมู่เจ้าเห็นป่าบ่ข้างหลังข่อยนะ นี่ๆ เห็นบ่ ป่าแม่เป็นตาเข้าแท้ โอ้ย มาแต่เกะเป็นตาหลายหาย โอ้ มีคนเข้าไปแล้วสองคน ข้างล่าง ผู้เฒ่าฝรั่ง ข่อยเห็นมือกับถุง ข่อยก็ฮู้แล้วว่าเป็นฝรั่ง อากาศอยู่ในป่าอบอุ่นดีดีพี่น้อง ข่อยเจอขบวนหมา หมามาเล่นป่า ตอนนี้ในป่ากะมีเห็ดบ่ ข่อยว่าน่าสิมี เพราะว่ามันร้อนมาหลายมื้อแล้วอะ อุณหภูมิเกือบ 20 องศาอยู่ในป่า แล้วข่อยคิดว่าไม้ตะเกะน่าสิขึ้นหลายต้นเลยล่ะมื้อนี้ อ้าย สัมผัสได้เลยพี่น้อง เพราะว่ามันไออุ่นๆ ขึ้นหนา แล้วข่อยสิไปเบิ่งต้นไม้ตะเกะที่คุณนายหนงเคยเจอไว้ ข่อยไปนี่ล่ะ ตรงนี้เลียบทางรถไฟเด้ ข่อยไปนี่ข่อยก็สิเลี้ยวซ้าย เลี้ยวซ้ายปุ๊บข่อยก็สิเลี้ยวขวาแยกแรก แล้วก็สิไปตามคลอง น่าสิมี ไปเบิ่งนำกัน ในข้างทางนี้ทุกคนมาหาเห็ดเด้ มันสิมาย่างไปทางคุณน่ะ เขาเจ้าโดดใส่ โอ้ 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 เดี๋ยว เป็นตาหาเนาะ ป่าโล่งๆ มีคนถามข่อยเข้ามาว่า อันป่าเป็นตาย้านบ่ บ่เด้อพี่น้อง เพราะว่าอันป่านี่สิเป็นป่าแบบเชิงหยังเกาะ เชิงเดินเล่นนั่นนะ คือจั่งเชิงสาธารณะ แบบมีพาณิชย์ แบบเชิงพาณิชย์นำ แบบว่าเป็นประโยชน์กับผู้อาศัยนำแถวนี้อะนะ คนหลายบ่ 10 กว่าคนเพิ่นได้อยู่นำถนน หม่องนี้สิเป็นหม่องที่แยกแรกนะพี่น้อง จากรถไฟ มาเบิ่งจุดแรกที่ข่อยได้เห็ดพี่นา ปึ๊บ เปิดกระเป๋า บัดทีนี้ข่อยได้เห็ดไอ้เพียบลือ เพียบลือเป็นเห็ดที่อร่อยอร่อยเด้อพี่น้อง หอมหอม เอ้ย ข่อยเอาอันมาม่ามากินอยู่ป่านำ เอาอันเก็บไว้ เดี๋ยวมาม่าสิปนเห็ด ข่อยเอาน้ำร้อนมาลวกมาม่าในป่า อุ๊ย ยุงบ่ เมื่อกี้ข่อยย่างเข้ามา ข่อยก็มาพ้อเพียบลือ เพียบลือสิเป็นแบบนี้เด้อพี่น้อง ด้านล่างสิเป็นสีม่วง เห็นบ่ เป็นสีม่วง ดอกนี่แทบสิว่าเป็นสีม่วง ดอกม่วงบ่ค่อยออก แต่ว่าหั้นด้านล่างอะเป็นสีม่วง อันนี้ก็คือเพียบลือ ดอกนี่อ่อนอยู่ ส่วนอันนี้เป็นดอกแก่แล้ว แต่ว่ากินได้บ่ หอมพี่น้อง ข่อยเคยเอาไปแก่ๆ แบบนี้ล่ะ ข่อยตัดตีนไกลๆ ข่อยเอาไปแต่ดอกแบบเนี้ย เพราะว่ายามต้มออกมาเขามีความหอมเป็นเอกลักษณ์พี่น้อง หอมอีหลี หอมแบบหอมนุ่มๆ นวลๆ หอมเป็นตาแซ่บ เป็นตาอ่อม เป็นตาแกง โอ้ย อันนี้เอาบ่ได้แล้ว อันนี้สิเป็นแบบหอมอยู่ แต่ว่าหั้นมันมีหนอนกินทั้งใน มันเน่าแล้ว ส่วนใหญ่สิเน่า ด้านนั้นทั้งเน่าหลายคัก ข่อยเอาบ่ได้จักดอก จับลงไปเปียเลย ย้อนว่าข่อยบ่ได้มานี่ บ่ได้มาหาเห็ดซุมื้อ ข่อยเฮ็ดงานประจำเนาะพี่น้อง อันเมื่อกี้นี่ข่อยก็ได้นี่นำ ได้เห็ดช่องเทนซิเนอร์ส ได้อยู่ใต้กกไม้นี่ล่ะ ข่อยเก็บ แล้วข่อยก็อัดคลิป ข่อยอัดคลิปเด้ ข่อยคิดว่าข่อยอัดคลิป ข่อยเว้าประมาณ 8 นาทีนี่ล่ะ บัดทีนี้ข่อยสิบ่เว้าซ้ำ เพราะว่าอันที่ข่อยเว้า 8 นาทีนั่น ข่อยบ่ได้กดอัดพี่น้อง ข่อยเว้าซื่อๆ โดยบ่กดคลิป หรือเป็นตาสูนเนาะ เดี๋ยวข่อยสิพาเจ้าไปเบิ่งทางพุ้น ข่อยคิดว่าบ่น่าสิมีดอกไม้ตะเกะด้านพุ้นน่ะ หรือสิไปเบิ่งดี ข่อยก็สิต้องทดลองเบิ่งพี่น้อง อาจสิเป็นไปได้ว่ามันเกิด ไปเฮาไปหาเห็ดนำกัน ออกมานี่เลย หมู่เจ้าสิให้ข่อยเบิ่งข้างในนั่นบ่ หามันมีเห็ด บ่ต้องเบิ่งดอกกบ ออกไปเลย ว่าจะอีหลีบ่ นี่นะ จักรยานข่อยก็จอดอยู่นั่นล่ะ ข่อยเอามีดมาไปล่ะ จัก ไป เอามาแล้วล่ะเนาะ ด้านเนี่ย เจ้าเห็นกองขี้ดินมาเนี่ย ทางพุ้นกับต่อไปเนี่ยสิเป็นรถไฟ ข่อยสิเข้าไปทางนี้ แล้วข่อยสิย่างนำร่องไป มันสิมีคลองน้ำ คลองน้ำสิเป็นคลองที่มีไม้ตะเกะ ข่อยสิพาหมู่เจ้าไปเด้อ ข่อยก็ได้มาฮอดอันคลองที่เคยได้ไม้ตะเกะแล้ว ก็คืออันมันอยู่ข้างคลองนี่เลยเด้อพี่น้อง ข้างทางที่ข่อยมานี่ล่ะ ข่อยย่างเข้ามาปุ๊บนี่บ่ล่ะ ข่อยสิย่างเลียบคลองนี่ไป เพราะว่าอันเฮาต้องผ่านต้นไม้ใหญ่บ่กี่ต้นแถวนี้ล่ะ ต้นว่าไปสุดทางพุ้นน่ะ มันสิมีไม้ตะเกะอยู่ข้างต้นไม้ใหญ่ ถ้าหมู่เจ้าบ่ฮู้นะ ข่อยบอกให้หมู่เจ้าฮู้เด้ จักว่าอันสิยังบ่เด้อ เพราะว่าอันป่านี่คนเป็นล้านพี่น้อง คนหลายคัก เพราะว่ามันเป็นป่าที่อันหาเห็ดง่าย หาแบบว่าอันมันใกล้รถไฟแหม ผู้ใดมาก็อันเข้าป่านี่ ไป เฮาไปหากัน ถ้าสิได้ก็ได้ ถ้าบ่ได้ก็บ่เป็นหยังเนาะ เบิ่งข่อยไปก่อนพี่น้อง อย่าฟ้าวเบิ่งเห็ด ถ้าข่อยพ้อข่อยสิบอกเจ้าดอก ย่างไปสักพักหนึ่งแล้วข่อยก็สิอันอวยออก ถ้าบ่ได้ อ้าย เป็นตามีบ่น้อ โอ้ย มีหยังแหน่น้อ ให้เก็บเนาะ ป่ายังเปียกอยู่ ขอไม้ตะเกะสัก 10 กว่ากอเด้อ มื้อนี้บ่ขอหลายดอก เพราะว่าข่อยเอากลับไว้อยู่ดอก 10 กอ แม่นหม่องนี้บ่เด้อ ที่เขาเจ้ามาคานเก็บซองเพ่นสีอันเหลืองอันนะ ขาเหลืองนี่ ป๊าด ข่อยก็สิได้นำหมู่อยู่ตอนนี้มึงเนี่ย โอ้ย หมาน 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 พี่น้อง ว่านะ แหม ข่อยก็ได้หลกนำหมู่อยู่เด้ล่ะ หมู่เจ้าฮู้บ่ข่อยหาจั่งใดนี่ ข่อยอันย่างนำกีน้อยๆ ย่างมาเรื่อยๆ ข่อยก็มาพ้อซองเพ่นเหลือง โอ้ย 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 มาโชคดีแท้ล่ะนะ ข่อยขออนุญาตตั้งกล้องก่อนเด้อ ก็สิเก็บให้เจ้าเบิ่งเนี่ย สิตั้งอยู่บ่ล่ะ กบมันก็มีหน่อยแท้ มันซ้ำหนึ่งเลยพี่น้อง เมื่อกี้อัน 20 30 ดอก แต่ว่าก็หลายเด้ล่ะ หืออันนี้ขึ้นนี่ มีอยู่ได้อยู่ใต้นี่ หมดเลยเนี่ย โอ้ย ตาย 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 ข่อยได้เห็ดพี่น้อง ข่อยย่างเข้ามาซื่อๆ ก็ได้เห็ด โอ้ย ตัดกันเด้อบัดทีนี้ ตัดเห็ดก่อน ตัดเห็ดกันเด้อบัดนี้ นี่เด้อ เห็ดที่ได้ ข่อยสิอันเอาไปแบบว่าสะอาดสะอาด นี่ ขี้เงี่ยนี่บ่เอากลับบ้านนำเด้อพี่น้อง เอาแต่แนวกินได้เอากลับบ้าน อันนี้เป็นต้น มีเหง้าไม้แล้วก็เข้าไปเก็บเนาะ มีอยู่อันห้าหกดอกนี่ล่ะ คุ้มบ่ล่ะบัดทีนี้ เอา หาเอา กบ วาสนาได้แค่นี้ล่ะ อันเขาเจ้ามาเอาไปแล้วแถวนี้ อันมันสิมีอันขาน้อยๆ เต็มอยู่พี่น้อง นี่มันบ่นี่ ฮอยเขาเจ้าเอาไปนะ บ่ค่อยสมบูรณ์ปานใดดอกค่ะ เป็นแบบว่า คือจั่งข่อยนี่ล่ะ มาหาเล็มเอานำมันป่าไม้นิดๆ น้อยๆ บ่น่าสิได้หลายปานใด ข่อยบ่ทันได้พ้อดงอยู่ อย่าให้ข่อยพ้อดงเด้อ เฮ้ย สาธุเจ้าป่าเจ้าเขา ให้หนูได้พ้อดงแหน่เด้อ เห็ดอันนี้หนูอยากได้ หนูอยากฮู้ว่าอันความรู้สึกอะนะ ดงใหญ่ๆ เวิ้งใหญ่ๆ ที่เขาเจ้าเก็บในคลิปหั้นแหม ว่าอันมันสิเมื่อยปานใดเก็บเห็ดอันนี้ คือเห็ดช่องเตอร์เทนซีเนิร์ดบ่ ช่องเทนซีเนิร์ดนั่น เก็บม่วนๆ เด้อพี่น้อง อ้ตัวนี้ก็เป็นตระกูลเดียวกัน ข้อยว่าน่าสิเก็บม่วนคือกันล่ะ แต่ว่าเขามาหาเคลียร์เอา ตะกี้พี่แดงลาวพาข้อยไปเคลียร์เอานำอันต้นไม้ ต้นสนนี่ล่ะ ต้นสนมันก็สูงจักหน่อยเนาะ ลาวพาข้อยไปเหยียบไม้ลง แล้วก็ไปเหยียบปี่ไม้ บ่ให้มันดีดเจ้าของนี่ล่ะพี่น้อง เหยียบไปเหยียบมาข้อยก็จั่งเข้าเก็บเห็ดได้ โอ้ มีคนมีหมา ข้อยพ้ออีกละ ฟังสิ บ่แม่นว่าสิหากันง่ายๆ เด้อ เจ้าน้ำตาดีคักๆ เด้อ จั่งสิเห็นเห็ดอันนี้ เจ้าอย่าว่าข้อยเด้อว่าเห็ดข้อยบ่งาม เบิ่งแหน่ อันเห็ดงามบ่งามนี่ บ่เท่าใดเด้อพี่น้อง สำคัญว่าเจ้าหาพ้อบ่ หายาก ยากเห็ดนะ นี่ สำหรับนักล่าเห็ดแล้ว การเจอเห็ดก็คือสุดยอดเลยพี่น้อง ถือว่าเจ้าประสบความสำเร็จแล้ว ตัดไป จำๆ ขามันมีขี้ดิน สิได้บ่ต้องล้างหลาย ซุบเข้าไปพี่น้อง ข้อยย่างเข้ามามุมนี้เพราะว่ามันเป็นป่าสนพี่น้อง ป่าสนก็คือน่าสนใจเด้ ถ้ามันมีป่าสน นี่ต้นสนนี่ ต้นสน ข้อยเห็นเห็ดไปนำหมู่นี่นะ ข้อยเลยคิดว่าเนี่ย ข้อยยังสิได้เห็ดอย่างอื่นนำ พู้นนะ ปะการังน้อย ปะการังน้อยขึ้น มันสิบ่มีช่องเธอขึ้นป่านี่บ่ เพราะว่าตะก่อนน่ะ ข้อยเคยได้เก็บอยู่เด้อล่ะ ช่องเธอขึ้นก็เลย เฮ็ดจั่งใดล่ะเกิบ จั่งสิเก็บได้ เอ้า ก็ย่างไปล่ะเนาะ ย่างเข้าไปเลย มันสิมีแต่เกิบ หวย ถ้ามันมีมันก็สิเห็นล่ะแหม ว่าจั่ง แม่นบ่ล่ะพี่น้อง ข้อยได้ยินเสียงคนหลายหลายในป่าทางพู้น ฮ้องเอิ้นกันอยู่เว้ยเว้ย ส่วนคุณนายหนองมาแล้วบ่มาแล้วใจแข็ง แล้วสิไปกินซีฟู้ด บุฟเฟ่ต์ซีฟู้ด ข้อยกับผัวกะแลงพู้นละจั่งสิไป ตอนนี้ข้อยมาทำภารกิจหาเห็ดก่อน อุ้ย เห็ดคือมางามแท้ล่ะ ถ้าข้อยบ่แน่ใจข้อยสิบ่เก็บได้เห็ดนำมัน ข้อยสิท่าข้อยแน่ใจพู้นล่ะ ส่วนสิท่าแน่ใจก็คือพู้นปีหน้าพู้นพี่น้องจั่งสิแน่ใจ จนว่าไปเปิดพ้อในตำราแบบว่าฟลุกๆ พู้นล่ะ อ้าว เคยเจอตัวนะสินะ วิธีเก็บเห็ดของข้อย ข้อยสิบ่เก็บทันทีทันใดเด้ ข้อยสิมาเบิ่งก่อน เบิ่งหลายๆ รอบ เบิ่งแบบว่า จนว่าแน่ใจว่ามัน โอ้ มันเป็นเห็ด จั่งอันนั้น จั่งมาเก็บข้อยนะ เป็นได้ข้อยฉลาดปะ แต่อันมันก็นั่นเข้าไปเก็บเทอละกบ โอ้ ข้อยพ้อเห็ดอันนี้พี่น้อง เห็ดไอ้กูเมนพิษ มันเป็นเห็ดที่คนคิดว่ามันเป็นไอ้นี่ ที่คนว่ามันเป็นแฝดกันกับไอ้เห็ดลมมันไหม มันสิเป็นพันธุ์น้อยนี่ล่ะ หัวแดงๆ นี่ล่ะ มีพิษ อย่ากินเด้อพี่น้อง หาเห็ดเผิง คือสิบ่ได้กินดอก บางได้เทียเคยพ้อช่องเทนหลายๆ เกิบ พู้นน่ะ เข้าไปในนี่ แม่นติ แม่น ถ้าข้อยจำบ่ผิดเด้อ เอามาในนี่ล่ะ เอา บ่แม่นช่องเทนดอกที่ข้อยพ้อนั่นน่ะ ตีนแกะพี่น้อง เอ้ย เอานี่ก่อนก็ได้ แซ่บคือกัน หามันกันดู หาพ้อกบ เบิ่งดีๆ แน่ คือสิพยายามเบิ่งอยู่นี่ล่ะ เบิ่งกันนะ เบิ่งกันนะ พ้อ ข้อยตั้งใจหาอยู่เด้พี่น้อง หาเห็ดนะ ข้อยละเอียดคือน้อง คือหยัง ละเอียดละออ สงสัยบ่แม่นหมู่นี่ อ้อมไปทางใหม่กันนะ หาได้อย่างอื่น อ้อมไปทางใหม่ บ่เป็นตาคือแท้เนาะ คนมาฟันเห็ดถิ่ม เอ้า แม่นแล้วข้อย แม่นแล้วข้อยนี่ เอ้า แม่นอีหลีพี่น้อง เอ้า สูฟันถิ่มนะ สูบ่เห็นเห็ดอันนี้บ่เสือ มันคืออยู่ใกล้ๆ กันนึง เก็บไป ใส่ตะกร้าพี่น้อง ว้าย โอ้ ทางหลังทางใหญ่คัก โอ้ย เอา บัดทีนี่ เอา ทางหลังทางใหญ่ เฮ็ดจั่งใดบัดทีนี่ เกิด คือมาเก่งแท้ หาเห็ดน่ะนะ อัน ฟลุกซื่อๆ ดอกมึงอะนะ บ่แม่น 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 บ่มีคำว่าฟลุกได้ปล่อยนะ บ่แม่นคำว่าฟลุก เขาเรียกว่าความเก่งกาจสามารถของข้อยพี่น้อง หอม มีคนตัดเห็ดอันนี้ไปกินตัวนี่ พู้นน่ะ พู้น เขาจะเอาไปกินแล้ว แต่ว่าหั้นบ่ตัดอันแนวแซ่บเด้ แนวแซ่บคือหม่องนี้ นี่คือแนวแซ่บของข้อย ชุบ ชูวับ ชูว่า กำลังขึ้น งามๆ ว่าอย่าว่าเห็ดข้อยบ่งามเด้อพี่น้อง ส่วนสิพ้อแต่ละดอกนี่ ข้อยบ่แม่นว่าสิหากันง่ายๆ เด้ ค่ารถมาก็แพงแล้ว ค่ารถมาแพง แพงเด้อพี่น้อง ขี่รถมาจากไอ้บ้านข้อยนะ จ่ายรายเที่ยวที่มาหาเห็ดนี่ อัน 6 ยูโรพุ้นเด้ ข้อยกำลังเบิ่งใหม่ หาพ้ออีก นั่งเบิ่งจั่งซี้ล่ะพี่น้อง ข้อยเมื่อย ข้อยสิไปหาเบิ่งนำใต้ต้นไม้ อันนี้ก็กอ กอนี่ข้อยเป็นผู้มาพ้อก่อนหมู่เด้ บ่มีฮอยตัดเลย โอ้ย ข้อยดีใจ เออ ไป เฮาไปหาแนว ไปหาหม่องอื่น เอาหมดไปนี่เกิบ บ่เอาไว้นั่นแหละ เบิ่งดูหาทางพุ้นมี หามึงย่างไกลมา แม่นบ่ติ หามันอยู่ข้างในพี่น้อง เบิ่งเข้าไปดีๆ หมู่เจ้าต้องจ้องเด้ ถ้าจ้องแล้วเห็นหัวเห็ดก็แม่นเลย เห็นไหม ป๊าด เห็ดอันนั้น กินได้บ่ คือตัดไป คือตัดไป คือทรงคือสิกินได้นี่ล่ะ เราต้องไปศึกษา แล้วข้อยสิมาบอกหมู่เจ้าเด้อ อันนี้มันมีอัน คือเห็ดหูหนูเลย แต่ว่ามันเกิดเป็นตอขึ้นมาจากดิน คือซื่อๆ คือเห็ดหูหนู อันมึงสิกินบ่ล่ะกบเอ้ย ไผสิกล้ากินนะพี่น้อง ไผสิกินไปทั่วไปทีป ให้ศึกษาก่อนเด้อ ถ้าแม่นว่าอันกินได้ก็สิมาบอกดอก สิว่าคอนเฟิร์มโดยคุณนายนงว่าจ้ะ คนที่อันมักลองกินเห็ดให้ข้อยก็มีเด้อพี่น้อง เพิ่นว่าฉันเชื่อเธอว่าจ้ะ เพิ่นก็กินไว้ เพิ่นก็มาบอกข้อยแซ่บแซ่บตลอดเลยเด้อพี่น้อง เอาข้อยศึกษามาแล้วเด้ มันสิกินบ่ได้ได้จั่งใด ศึกษามาคักๆ ว่าจ้ะ อันใดกินบ่ได้อีหลีนะ ข้อยสิบอกหมู่เด้อ อันนี้ข้อยเห็นเห็ดแปลกพี่น้อง เห็นเห็ดแปลกๆ จับได้อยู่ดอก แต่ว่าข้อยคิดว่ามันกินได้ ลักษณะคือวุ้นเนี่ย นี่ ลักษณะคือวุ้น เป็นตาแซ่บเนาะ ว้าย เห็นไหม หมู่เจ้าว่าข้อยสิเก็บไปบ่ อุ้ย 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 ร่วง ดุงดุงดุง งามเนาะ